안녕하세요. 빠르게 치료하기보다 바르게 치료하는 보아스 이비인후과 먹고리원입니다. 오늘은 코골이가 우리 몸에 미치는 영향에 대해서 알아보겠습니다. 코골이는 우리 몸에 어떤 영향을 줄까요? 코골이 자체는 당장 별 영향을 주지 않을 수도 있습니다. 하지만 코를 곤다는 것은 수면 호흡 시 상기도에 저항이 있다는 것이고, 저항이 심하거나 빈도가 자주 있을 경우 수면 무호흡증 유무를 반드시 확인해야 합니다. 코골이 수면 무호흡증을 치료하지 않고 방치할 경우 여러 가지 질병을 일으킬 수 있습니다. 코골이는 왜 생길까요? 폐쇄된 상기도에서의 저항으로 인해 코골이 수면 무호흡이 발생합니다. 간단한 설문을 통하여 수면 무호흡증 유무를 의심할 수 있습니다. 베를린 설문지에서 고위험군이거나 주간 졸림 지수가 10 이상인 경우 수면 다운 검사를 통해서 수면 무호흡증 후군의 유무를 정확히 진단할 필요가 있습니다. 수면 다운 검사는 뇌기능 상태를 알기 위한 뇌파 검사와 눈 움직임을 보기 위한 안전도 검사, 근전도 검사, 심전도 검사를 수면 중에 실시하여 수면 무호흡 증후군, 기면증 등의 수면 질환을 진단하는 검사입니다. 수면 다운 검사 결과 수면 무호흡 지수가 일정 점수 이상일 경우 양압기를 쓰거나 약물 유도 수면 상기도 내시경 검사 후 수술 또는 기도 확장기도 고려할 수 있습니다. 양압기는 건강보험이 적용되어 저렴하게 대여 가능합니다. 양압기 적응이 실패한 경우 구강내 장치를 이용할 수도 있습니다. 양압기, 구강내 장치 등 모두 사용할 수 없는 경우에는 수술적 치료도 고려해 볼 수 있습니다. 수술 전에는 약물 유도 수면, 상기도 내시경을 통해 수면 중 폐쇄 부위를 정확히 파악한 후 원인별 수술을 시행하여 수술의 성공률을 높이는 게 중요합니다. 지금까지 보아스 이비인후과 먹고리원이었습니다. 감사합니다.